ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 19 เดือนเมษายน พุทธศักราช 2563 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 12 ค่ำ ญาติโยม วันนี้ก็เป๋นวันหยุดก๋านหยุดงานวันอาทิตย์ เป๋นวันหยุดของข้าราชก๋านทำก๋านทำงาน แต่ต๋ามปกติก๋านแล้วเฮาก็จะหยุดกั๋น หยุดกั๋นในบ้านในจอง บ่าแอ่ว บ่าเที่ยว บ่าเตร่ หยุดบ้าน หยุดเชื้อเพื่อชาตินะ ญาติโยม ต๋อนนี้เฮาก็ยังไว้วางใจ๋ยังบ่ได้เตื้อ ตางโฆษกของโควิด 19 โควิด 19 เนี่ย เปิ้นก็ประกาศว่า ก็ยังมีก๋านแพร่เชื้อกั๋นอยู่ บ่ว่าในประเทศต่างประเทศ ก็เฝ้าระวัง คนตี้จะเข้ามาในประเทศเฮาตี้เป๋นปี้น้องคนไทยต่างชาติ ก็จะต้องถูกคัดกรอง คัดกรองอยู่ คนจะออกไปก็ต้องถูกคัดกรอง คนจะเข้าก็ต้องถูกคัดกรอง แต่บางอำเภอ บางจังหวัด ตี้เปิ้นบ่หื้อจำหน่ายสุรายาเมาหยัง เปิ้นก็เลื่อนออกไปอยู่ ก็เป๋นมีอยู่ แต่ว่าในประเทศไทยนี่ จังหวัดหลายจังหวัดตี้บ่มีเชื้อนี้เข้าไป เปิ้นก็ขอร้องว่าหื้อรักษาคุณภาพ รักษาเกี่ยวกับสถานก๋ารณ์อันนี้ไว้หื้อดีเนาะ เปื้อจะได้จ้วยกั๋นก๋ำจัด จ้วยกั๋นเฝ้าระวัง จ้วยกั๋นผ่อ จ้วยกั๋นกอย เปื้อจะบ่หื้อโรคภัยไข้เจ็บอันนี้ระบาด หื้อละลามกั๋นต่อไป โรคโควิด 19 เนี่ย มันเกิดขึ้นระบาดขึ้น มันเป๋นผลกระทบ หื้อแก่ป้อแม่ปี้น้องประชาชน ทุกชนทุกหมู่เหล่า ตลอดเถิงพระเจ้าพระสงฆ์ ศรัทธาญาติโยม ก๋านงานหยังก็หยุดก็ยั้ง ร้านอาหารก็ปิด คนก็บ่มีงานทำ วันนี้ได้ฮับทราบข่าวว่า มีโยมคนนึ่งมาเป๋นยามตี้จังหวัดระยองเนี่ย สุดท้ายเปิ้นงดจ้าง บ่มีงานทำละ สตางค์หยังก็หมด ก็อุตส่าห์จะปิ๊กบ้าน ขี่รถถีบนะ รถถีบเก่าเหียคันนึ่ง แล้วก็เอาหมวกกั๋นน็อกซุบเหีย แล้วก็นอนแรมไป ญาติโยม จากจังหวัดระยอง บ้านเดิมอยู่ตี้จังหวัดอุบล อุบลราชธานี ตี้พัก ตี้หลับนอน ตี้พักผ่อนก็คือศาลาริมตาง เปิ้นได้ไปปะไปปบ นุ่งเสื้อผ้าชุดยามนะ ชุดสีกากี ชุดยาม ก็มีความสนใจ๋เข้าไปทักทายว่า เดินทางกลับจังหวัดอุบล เพราะว่าตี้งานทำเป๋นยามฮับจ้างอยู่นั้นเปิ้นปิด เปิ้นปิดโรงงาน ปิดโครงก๋าน ของจะกิ๋นจะใจ๊ก็บ่มี ตางจะขึ้นรถขึ้นรางกลับก็บ่มี ก็ใจ๊รถถีบเนี่ย ญาติโยม ระยะทางประมาณ 500-600 กิโล จากระยองไปเถิงจังหวัดอุบล มันก็เป๋นตี้สมเพชเวทนา คนไปปะไปปบเปิ้นก็เอาน้ำไปหื้อ เอาสตางค์ไปหื้อ ปอตี้จะเดินทางต่อไปได้ เนี่ย คนเฮาก็มีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ตวยกั๋น เนี่ย ญาติโยมท่านสาธุชน คนเฮาจะหันอกหันใจ๋เมื่อเกิดทุพพิฆภัยเนี่ย ภัยร้ายแรง ฝนแล้งแห้งขอด คนบ่มีจะกิ๋นเนี่ยก็ต้องจ้วยกั๋น เฮาจะไปนึกจะไปว่า เออ อันนั้นบ่ใจ้ปี้ บ่ใจ้น้อง บ่ใจ้วงศาคณาญาติเฮา ต๋ายจ้างเขาเต๊อะ อี้ บ่ใจ้ หลักธรรมในตางพระพุทธศาสนาเนี่ย พระพุทธเจ้าสอนหื้อเฮามีเมตตาธรรมต่อกั๋น ต่อเปื้อนมนุษย์ เปื้อนร่วมโลก ตี้เกิดมาเนี่ยเป๋นเปื้อนเกิดแก่เจ็บต๋ายตวยกั๋น เมื่อมีเหตุเพศภัยอันใดเกิดขึ้นเฮาก็จ้วยกั๋น แล้วก็มีฝรั่งจากออสเตรเลีย มาได้เมียได้แฟนอยู่ตี้เจียงใหม่เนี่ย ญาติโยมเปิ้นมาอยู่นี่ 6-7 ปี๋ละ พอดีเงินบำนาญเปิ้นออก เปิ้นก็ว่า โอ้ เงินบำนาญออก มันเฮาก็บ่ได้ใจ๊หยังนัก เปิ้นก็ได้ปาเปื้อนจาวฝรั่งนะ จาวฝรั่งเนี่ยปากั๋นมาสมทบทุน และจัดข้าวสารอาหารแห้ง ไปแจกจ่ายตี้คูเมืองเจียงใหม่ ผู้คนก็ไปฮับและหันน้ำใจ๋ปี้น้องต่างประเทศนะ เปิ้นอยู่ต่างประเทศ ได้มาอาศัยพระบรมโพธิสมภาร ได้มาอาศัยผืนแผ่นดินไทย สุมาเต๊อะ ได้มากิ๋นมาขี้มาเยี่ยวตี้นี่ เปิ้นก็บ่ลืมนะ บ่ลืมผืนแผ่นดินตี้เกิดความอบอุ่น ก็อุตส่าห์ได้ทำข้าวสารอาหารแห้งจากเบี้ยบำนาญตี้เกยได้ ตี้จริงเงินก็เปิ้นบ่นักหนาปาป๊านสักเต้าใด ก็รวมกั๋นสี่ซ้าห้าคน นี่เป๋นน้ำใจ๋ของคนต่างชาติตี้เปิ้นได้มาอาศัยในผืนแผ่นดินไทย แล้วก็บางท่านบางคนก็ปอตี้มีอันจะกิ๋น เหลือกิ๋นเหลือใจ๊ เปิ้นก็ทำข้าวสารอาหารแห้ง ตลอดเถิงตั้งโรงทาน เฉลี่ยเจือจานกั๋นไป ญาติโยม นี่เป๋นสิ่งตี้น่าอนุโมทนา น้ำจิตน้ำใจ๋ น้ำจิตน้ำใจ๋ สำหรับญาติโยมตี้เป๋นห่วง ตุ๊เจ้าพระสงฆ์อยู่ในวัดในวา ได้ส่งหน้ากากไปถวาย นี่ต้องขออนุโมทนาตวย บางท่านก็ฝากตุ๊เจ้าไปบิณฑบาต ฝากสำรับกับข้าวอาหารของหวานต่างๆ แต่ว่าตุ๊เจ้าก็ปออดรนทนอยู่ได้เน่อญาติโยมเน่อ บ่ใจ้ฉันกิ๋นอะหยังนัก คือแต่ปอดีปอดีอดรนทนอยู่ได้ แต่ตี้หันใจ๋คนบ่มีตี้จะกิ๋น บ่มีตี้จะกิ๋น บ่มีงานทำ เฮาก็จ้วยแลซ้ายแลขวา ผ่อคนใก้ชิด เปิ้นลำบากกว่าเฮามอกใดก็ไปจ้วยตุ้มจ้วยกำกั๋นก่อนเน่อ ไปจ้วยตุ้มจ้วยกำ จ้วยพะเย้าพยุงกั๋นไป หื้อมันผ่านป๊นช่วงวิกฤตนี้ออกไปก่อน ผ่านป๊นช่วงวิกฤตของโรคโควิด-19 เนี่ย ผ่านป๊นไป ญาติโยม นี่มีความจ๋ำเป๋นจะต้องจ้วยกั๋น บางคนก็มีหยังไปเซาะขึ้นเซาะขาย มีแหมรายนึ่ง ตี้เปิ้นออกข่าวตางโทรทัศน์ โทรทัศน์ก็คือมีหน้าตี้ซักผ้ารีดผ้า ซักผ้ารีดผ้าใจ๊เครื่อง ตั๋วเองก็อ้วน เป๋นโรคเบาหวานน้ำต๋าลนัก ญาติโยมก็อาศัยมีรายได้ก๋านซักผ้า พอโรคนี้เข้ามาระบาดเบียดเบียนแล้วก็ โอ้ เปิ้นบ่จ้างละ เหลือก้าก๊าง เหลือก้าก๊างผ้า เหลือตี้ก๊างห้อยทึบ ญาติโยม บ่มีใผมาใจ๊บริการ เมื่อมีบริการแล้วส่วนนี้ก็หยุดไป ก็ได้ออกจากบ้านส่อสังขาร เอารถเข็นไปต๋ามบ้านต๋ามจอง ไปเซาะของเก่า ของขวดเก่า อะหยังเก่า เศษขยะ เศษเก่าเอามาขาย รายได้เกยได้ตี้ซักผ้าเนี่ย วันละ 600-700 ต๋อนนี้ได้ละวัน 40-50 นะ ญาติโยม อันนี้เป๋นความรันทดในวิกฤตการณ์ เหตุการณ์ตี้เกิดขึ้นกับบ้านกับเมืองเฮา นี่ญาติโยมต้านสาธุชนจ้วยกั๋นเน่อ จ้วยกั๋นผ่อ จ้วยกั๋นกอย ผ่อไปผ่อดาย เฮาไปกาดไปลี ญาติโยม ไปกาดไปลี ไปปะใส่ผู้คน ตุ๊กข์ยากลำบาก เปิ้นเอาผักเอาไม้ เอาหน่อเอานางมาขาย เมาะเปิ้นไปพ่องเน่อ เมาะเปิ้นไป จ้วยซื้อ จ้วยซื้อ จ้วยเมาะไป ซื้อเฮาบ่กิ๋นเสี้ยงก็เอาไปถวายวัดพ่อง แบ่งคนนั้นคนนี้พ่อง ตี้จริงเฮาจะหื้อสตางค์โดยตรงก็เฮาก็บ่ใค่มี ถ้าไปซื้อของก็เมาะเปิ้นไป จะไปต่อเปิ้น จะไปต่อเปิ้นนักล้ำไป ญาติโยม บางคนเนี่ย โอ้ แต่งตั๋วมอซอ แต่งตั๋วกะมักกะมอมนะ เปิ้นไปเซาะขายเลี้ยงชีวิต หกเขมรตีลังกา ก้นขวิดเซาะหาสตุ้งสตางค์เอามาเลี้ยงครอบเลี้ยงครัว เลี้ยงลูกเลี้ยงเต้า ไปนั่งกาดนั่งลี เฮาเป๋นผู้ดีไปจ่ายกาดก๋ำกระเป๋า อย่าไปเคลียร์ของเปิ้น ไปซื้อนั้นซื้อนี้ เคลียร์ไปเคลียร์มา บ่เอาของเปิ้น เฮาไปหันแล้วก็จ้วย มีเมตตาธรรม ญาติโยม เมตตาธรรมเป๋นเครื่องค้ำจุนโลก โลกก็คือหมู่สัตว์ตี้เฮาอาศัยอยู่เนี่ย จะอยู่ร่วมด้วยช่วยกั๋น คือมีเมตตาธรรมต่อกั๋น เมตตาเนี่ยเป๋นความรักใคร่เอ็นดูสงสาร ถ้าเฮาเมตตานักๆ ก็มีมหานิยมอยู่ในตั๋ว คนอื่นเปิ้นก็จะนิยมชมชอบตั๊กตาย เพราะว่ามีเมตตาธรรม แม้แต่สัตว์เดรัจฉาน ญาติโยม สัตว์เดรัจฉาน เป๋นหมา เป๋นนก เป๋นหยังต่างๆ ตี้มาอาศัยบ้าน อาศัยวัด อาศัยกิ๋นข้าว เฮามีเมตตาธรรมมัน มันก็มาฮัก มันก็กู้น มันก็คุ้นเคย มันก็ฮู้จัก ฮู้จักแล้วก็มันว่าปลอดภัยละ มาเซาะมาว่าหากิ๋น เพราะด้วยความเมตตาธรรม ยกตั๋วอย่าง อย่างตี้สำนักปฏิบัติธรรมวิปัสสนา แหล่งตี้ 21 ของจังหวัดเชียงใหม่นะ บ่อสวาเฮาเนี่ย วัดพระบาทอุดม ญาติโยม ตื่นเจ๊าเนี่ย ข้าวสาร ข้าวสารประมาณเกิ่งลิตร นี่ต้องเอาหื้อนกเขา นกเขามันมา นกจอกน้อยมันมาข้างๆ กุฏิ หนตางขึ้นนาตี้ครูบาศรีวิชัยเนี่ยก็เอาข้าวไปหว่าน ไปหว่าน ทำวัตรสวดมนต์แล้วก็เอาข้าวไปหว่าน พอขวายมามันก็มานึ่งตั๋วแล้วก็ฮ้องกั๋นว่า มาเน่อ มาเน่อ เปิ้นเอาข้าวมาหว่านหื้อเฮากิ๋นแล้ว กิ๋นแล้วก็ทำงานแตนกำ นกเขามันบอกกั๋น ทำงานหยัง ก็ขันหื้อเปิ้นนี่โล ขันท่องกั๋นเจ๊า ญาติโยม แล้วก็คู้กั๋นไป คู้ต๋ามแหล่งอันตี้เฮาเข้าไปหว่านต๋ามพื้นตี้สัตว์ต๋ายน่ะ คู้ คู้ เฮาบ่ต้องไปเลี้ยงในกรงละ นกเขามันเป๋นกรงใหญ่ มันมาจับต้นไม้ใหญ่ อันนี้อาหารนกเขา คืออาหารข้าวสารแห้ง ข้าวสารแห้ง อาหารนกเอี้ยง เอี้ยงหัวจ๊อก นกเอี้ยงดำ นกหวิด นกปิ๊ดตะหลิว อันนี้ก็คือกล้วย ญาติโยม กล้วยนะ แต่กล้วยขาดแคลนก็หื้อเขาไปซื้อ บางคนก็ฮู้ว่า เออ หลวงพ่อจะเอาไปหื้อนก ก็สายถูกๆ มา จะขาย จะหื้อบ่ได้ก็ได้ลงทุนเอาสตางค์ซื้อไปแล้ว ขายถูกๆ มา เออ ก็เอามาไว้ต๋ามง่าไม้ เอามาแขวน ถ้าช่วงไหนเปิ้นสืบจะต๋า กล้วยเปิ้นตึงใส่เป๋นเครือลอ ก็ว่า เออ กล้วยเครือนี้ขอเน่อ เครือใหญ่เครือหลวงเนี่ย ขอเมตต๋าจะเอาไปไว้ห้อยหื้อนก ตี้สำนักวัดพระบาทอุดม เปิ้นก็หื้อมา 2-3 วันมันก็สุก ตี้กิ๋นกล้วยนี่นกเอี้ยงดำ นกปิ๊ดจะหลิว นกเอี้ยงดำ นกปิ๊ดจะหลิว อันนี้ แล้วก็จ่อน อีในข้างลาย ญาติโยม อีในนี่ก็มีสี่ห้าตั๋ว มันหันเฮานี่ก็ล่นนะ กั๋ว มันก็กั๋วอยู่ ระหวาดระแวงอยู่ ตี้จริงมันหยังมันอะ อันนี้อาหารนก อาหารจ่อน อาหารสรรพสัตว์ตังหลาย เฮาก็ดูแล และสำหรับตี้เก๊าไม้หลวง เก๊าไม้หลวง ต้นไม้เหี่ยว ต้นไม้แดงนี่ เฮามีเศษอาหาร มีอะหยังก็เอาไปถอกหื้อเขา อันนี้พวกมดนะ พวกมด พวกปลวกขึ้นมากิ๋น มันก็ไต่ยั้วเยียะไป ญาติโยม คนเฮาอยู่ก็อาศัยสรรพสัตว์ตังหลายนี่เป๋นเปื้อน เกิดแก่เจ็บต๋าย อยู่ด้วยความรัก อยู่ด้วยความผูกพัน วัดมีต้นไม้ต้นตอก มันก็มีนกหนูมาอาศัยอยู่ เฮาก็เซาะสรรหา มันปลอดภัยอันตราย เป๋นเขตอภัยตาน ถ้ามันไปเซาะหาตี้อื่น คนก็จะเอาหนังสติ๊ก แล้วก็เอาปืนบัดแต๊บไปยิงเปิ้น ตี้จริงก็อาหารก๋านกิ๋นก็ตังลุ่มเฮาก็ปะเลอะ แต่ว่าคึกคะนอง ญาติโยม คึกคะนอง เอาหนังสติ๊กไปยิงเปิ้น อย่างนกตั๋วน้อยๆ นกผีด นกอี่ปู๋เนี่ย เอาไปยิงเปิ้น เป๋นก๋านทดลองว่ามือแม่นบ่แม่นเนี่ย ความคึกคะนอง ญาติโยม ทำลายสิ่งแวดล้อมหื้อเสียไป อันนี้เป๋นเรื่องตี้อู้จ๋านานาสาระ ได้บอกกล่าวข่าวเตื๋อนหื้อแก่ศรัทธาญาติโยมในช่วงตี้เกิดวิกฤตการณ์บ้านเมืองเดือดร้อน ข้าวยากหมากแพง ฝนแล้งแห้งขอด แล้วก็โรคระบาดก็เข้ามา แต่ว่าไปปะนักปราชญ์ต้านผู้ฮู้ เปิ้นก็เอาหนังสือเรื่องของทำนายทายทักว่า ในช่วงเนี่ย พระฤหัสกับพระราหูมาบวกมาปะกั๋นว่าจะมีโรคระบาดเกิดขึ้น ทั่วบ้านทั่วเมือง คนจะล้มต๋าย ตุ๊เจ้าพระสงฆ์ครูบาอาจ๋ารย์ ตี้กึ๊ดตันหันชอบว่าจะโผดป๋ายยายบุญหื้อแก่ศรัทธาญาติโยมได้จาใด ก็ปากั๋นหื้อก๋ำลังจิตก๋ำลังใจ๋ เซาะเอาธรรมตี้เป๋นมังคละ เป๋นมงคล ตี้เป๋นคาถา มาเตสน์มาเตสนา หื้อแก่ศรัทธาญาติโยม แล้วก็บอกญาติโยมว่าเอาสลุงใส่ส้มป่อย ไว้ใก้ๆ อันวิทยุนั่นน่ะ เอาด้ายขาวเหีย เอาหยังเหีย มาต่อเป๋นสาย แล้วมันหั้นน่ะ ก็เปิ้นเตสน์ธรรม เปิ้นสวดเจริญพุทธมนต์ บทรัตนสูตร บทใดตี้สำคัญ มันก็จะลงในบาตรน้ำมนต์หั้นหมดนะ ญาติโยม เปื้อจะได้เอาไปพะไปผาย อาบองค์สงฆ์เกศเกล้า หื้อแก่หมู่เฮาต้านตังหลาย เป๋นก๋านหื้อก๋ำลังใจ๋กั๋นเน่อญาติโยมเน่อ ก๋ำลังจิตก๋ำลังใจ๋นี้เป๋นเรื่องสำคัญ คนเฮาถ้ามีก๋ำลังเนี่ย สามารถตี้จะทำอะหยังหื้อประสบความสำเร็จได้ ถ้าหมดก๋ำลังใจ๋ จิตใจ๋ห่อเหี่ยว บ่มีใผไปเอี่ยวไปแหวง โรคภัยไข้เจ็บเข้ามาเบียดเบียน บ่มีใผมาตั๊กมาตวย ญาติโยมหมดก๋ำลังใจ๋ เรียกว่าเป๋นเถ้าหวังในโลกแคบ ญาติโยม อันนี้เฮาก็ต้องหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น พุทธบริษัทสี่ ตี้พระพุทธเจ้าว่า ตี้จะจ้วยกั๋นจรรโลงรักษาพระพุทธศาสนาของเฮาไว้เนี่ย หื้อมีความสมานสามัคคี ก็มี นึ่ง อุบาสก สอง อุบาสิกา สาม พระภิกษุสงฆ์ สี่ ภิกษุณี ภิกษุสงฆ์ ภิกษุณี หรือว่าแม่ชี หรือว่าสามเณรตี้เข้ามาบวช อุบาสก อุบาสิกา ตังสี่ต้านเนี่ยเป๋นปี้เป๋นน้องกั๋น จ้วยกั๋นจรรโลงรักษา เปื้อหื้อเกิดพระพุทธศาสนาของเฮาเนี่ย หื้ออยู่รอด 5,000 ภวสา ในพุทธทำนาย พระพุทธองค์ก็ได้ทำนายไว้ถึง 16 ข้อ วันหลังจะได้มาอ่าน มาสาธยายหื้อต้านตังหลายได้ฮับทราบฮับฟังว่า ศาสนา ปอย่างเข้า 2,000 กว่าปี๋ขึ้นไปแล้ว จะเกิดอะหยังเกิดขึ้นกับผู้คนในโลกนะ ญาติโยมเน่อ อันนี้ก็จะเป๋นเรื่องของพุทธทำนาย ก็จะได้มาสาธยายหื้อต้านตังหลายได้ฮับทราบฮับฟัง วันนี้ก็จะเอาธรรมะทางสุขใจ๋เรื่องนึ่งมาฝากหื้อแก่ศรัทธาญาติโยม อันนี้ก็เรียกว่า ไฟในอย่านำออก ไฟนอกอย่านำเข้ามา นี่หมายความว่าจาใด เปิ้นก็ว่า ในหน้าน้ำเนี่ย บริเวณใดเป๋นตี้ลุ่ม น้ำก็จะหลั่งไหลเข้ามาอย่างรวดเร็ว เซาะเอาบริเวณนั้นพังพินาศไป ประดุจคนทรยศ คนขายชาติ เอาใจ๋ฝักใฝ่ศัตรูเป๋นไส้ศึก นำเอาความพินาศป่นปี้ หื้อแก่บ้านเมืองของตั๋ว นับว่าเป๋นกิริยาตี้เลวร้ายมาก โบราณจึงห้ามว่า อย่าชักน้ำเข้าลึก อย่าซักศึกเข้าบ้าน แม้กำพูด กำอู้กำจ๋าติดต่อกั๋นในครอบครัว ก็บ่ควรตี้จะเอาไปบอกกล่าวแก่บุคคลภายนอก หื้อเป๋นก๋านประจานหน้าพวกของตั๋ว กำอู้กำปราศรัยของคนบุคคลภายนอก ก็บ่บังควรตี้จะมาอู้คุยกั๋นในครัวเรือนของเฮา เพราะมันบ่ดี กำอู้กำเสียดกำสียุยงเหล่านั้นจะก๋ายเป๋นฟืนเป๋นไฟเผาบ้านเผาเรือนหื้อเฮาเร่าร้อน คนในเรือนจะเดือดร้อนกั๋น จะแตกคอกั๋น ก็เพราะก๋านนำเอากำอู้กำจ๋าภายนอก นำมาบอกข้างใน และเอากำพูดข้างในไปบอกข้างนอก บางคนจ๋ำพวกปากอยู่บ่เป๋นสุขเหล่านี้เอง โบราณจึงกล่าวห้ามว่า ไฟในอย่านำออก ไฟในอย่านำออก ไฟนอกอย่านำเข้ามา อย่าชักน้ำน่านเข้าคลองหนองคลองคู อย่าแนะศัตรูสู่เย้า ไฟในอย่าเชิดชูนำออก เพลิงนอกอย่านำเข้า หม่นไหม้มัวหมอง อันนี้คือเรื่องของไฟในอย่านำออก ไฟนอกอย่านำเข้า เรื่องของเฮาในบ้านในจองเป๋นเรื่องตี้ดูดี หรือแม้แต่ในวัดในวาของเฮาเนี่ย ศรัทธาบ้านใดก็เป๋นศรัทธานั้น บางทีไปเล่าขวัญไปสาธยายวัดตั๋วเองของตั๋วเก่า ท่านผู้ฮู้นักปราชญ์ตังหลายเปิ้นบืนปากเข้าใส่เนี่ย โอ้ นี่บ่ดีเน่อ วัดตั๋วเองแต๊ๆ อะหยังตั๋วเองแต๊ๆ เกยกิ๋นเกยตาน ไปเล่าไปสาธยาย ไปเปิดจิ๊นหื้อเปิ้นหันเนื้อ ไปเปิดเสื้อหื้อเปิ้นหันหลัง เปิ้นบืนปากเข้าใส่ บ่ดี ญาติโยม คือมีความซื่อสัตย์ จิตใจ๋หลิ่งน้อม มีเมตตาธรรม เอื้อเฟื้อเผื่อแผ่แก่กั๋น ก็จะเป๋นเหตุหื้อนำมาความสุขความเจริญอย่างนี้เป๋นต้น เอาละ ในช่วงท้ายรายการก็ต้องขออนุโมทนากับเจ้าภาพเจ้าศรัทธาตี้สนับสนุนวิทยุ